지난달에 이어 이번 달 학원복음화 메시지도 사도행전의 말씀입니다. 先月に続き、福音化のメッセージも、また使徒の働きです。 지난달에는 3장에서 6장까지의 말씀이었고요. 先月は3章から6章までの御言葉でした。 이번 달은 13장 그리고 건너뛰어서 16장부터 19장까지입니다. 今月は13章、そして16章から19章の内容です。 성경을 즐겨 묵상하고 읽으시는 분들이라면 사도행전도 여러 번 읽어보셨으리라 생각이 됩니다. 聖書をよく黙想している方であれば、使徒の働きは何度も読まれたと思います。 그러나 혹시 한 번도 처음부터 끝까지 읽어보지 못하신 분들이라면 だけど、一度も最初から最後まで読んでいない方は、 지금 다락방에서 듣는 메시지를 통해 아시는 내용이 전부일 것입니다. 今タラッパンを通して聞くメッセージを通して知っている内容が全てではないでしょうか。 당부드리고 싶은 것은 성경을 띄엄띄엄 보지 마시고 皆さんにお願いしたいことは、聖書をあっちこっち見るのではなく、 전체의 흐름 안에서 각 내용들을 보시기를 바랍니다. 全体の流れの中で各内容を見ていただきたいと思います。 사도행전도 마찬가지입니다. 使徒の働きもそうです。 사도행전 전체의 흐름 안에서 각 장을 볼 수 있어야만 합니다. 使徒の働き全体の流れの中で各章を見なければなりません。 몇 년 전에도 학원복음화 메시지에 사도행전 말씀이 있었었는데 何年か前にも学院福音化のメッセージが使徒の働きでした。 다시 오늘 간단히 정리를 좀 해드리자면요. 今日少し簡単にまとめると、 사도행전 1장 8절에서 예수님께서 승천하시기 전에 제자들에게 하신 말씀 있죠? 使徒の働き1章8節、イエス様が天に昇られる前に弟子たちになさった言葉があります。 성령을 기다려라. 聖霊を待ちなさい。 그러면 권능을 받고 증인 そ 된다라는 うすれば 말씀이요. あなた方は力を受けて証人となる。 그래서 이 장에서 오순절날 마가다락방에서 그 말씀이 성취가 되죠. そして2章では五巡節の日に、マルコの奥屋根裏部屋でその御言葉が成就します。 성령이 임하게 됩니다. 聖霊が望みます。 그래서 사도행전 2장에서는 잠시 완성된 하나님 나라의 모형으로서의 교회의 모습을 보여줍니다. だから使徒の働き2章では一時的に完成した神の国を模型として教会の姿として見せてくださっています。 2장에 있었던 응답과 역사들이 지금 이 땅의 지상교회들이 반드시 받아야 할 응답들이라면 その2章であった内容たちが、そして答えが、そしてその働きが、この今の地上の教会に必ずなければならないとするならば、 지금도 전 세계 곳곳에서는 똑같은 응답들이 계속 일어나고 있어야만 합니다. 今も全世界ところどころで同じような答えが続けて起きなければなりません。 물론 일시적으로 잠깐 응답들이 있는 곳들이 있어요. もちろん一時的にそのような答えがあるところがあります。 자, 그러나 그것이 계속 반복해서 일어나지 않고 있는 이유는 무엇입니까? だけどそれが続けて反復的に起こらない理由は何でしょうか。 성령이 임함으로 완성된 하나님의 나라, 교회란 이런 것이다라는 것을 그냥 잠시 우리에게 알게 보여주시는 것들이죠. 聖霊によって完成された神の国、教会はこのようなものだということを見せてくださっている。 예를 들어서 2장 말미에 43절 이후에 있는 말씀을 보자면 例えば2章43節以降にある内容だとするならば、 다 함께 물건을 통용하고 또 재산과 소유를 팔아서 각 사람의 필요를 따라 나눠주지 않습니까? 一切のものを共有して財産と自分の所有を売って各人々の必要に応じて与えたり、そして貧しい人が一人もいなくなります。 가난한 사람이 없다고 합니다. 貧しい人が一人もいないと。 그렇다면 그게 계속해서 일어나야 되는 응답이라면 오늘날 교회들이 그런 일을 계속 해야 되겠죠. そのようなことでなければならなかったら、今日の教会はそのようなことのために働きをしないといけません。
교회 안에 밥 못 먹는 사람이 없어야 됩니다. 教会の中ではご飯が食べれない人がいないように。 돈이 없어서 학교 못 가는 일도 없어야 되겠고요. またお金がなくて学校に通えない人がいないように。 빚을 못 갚아서 생을 마감하려 하는 생각을 하는 사람도 없어야만 합니다. そして借金を抱えて自ら命を絶とうというような考えを持つ人がいないようにしなければならない。 여러분 소유 다 파셔서 모두가 동등되게 다 나눠 가주셔야 된다니까요. 皆さんの所有をすべて売って、すべての人が平等に生きることができるようにしなければならないんです。 그러니까 그런 곳은 천국밖에 없어요. 하나님 나라. だけどそのようなところは天国、神の国しかありません。 자, 그리고 이어서 3장부터 7장까지는 예루살렘 중심의 복음 증거가 일어나죠. そして3章から7章まではエルサレム中心の福音の証です。 8장에서는 온 유대로의 점진적인 확산, 그리고 사마리아에까지 복음이 증거가 됩니다. そして8章ではユダヤに全ユダヤに徐々に拡散される。そしてサマリアにまで福音が明かしされます。 9장에서 하나님의 택하신 그릇인 바울이 회심을 하게 되고 9章では神の選ばれた器であるパウロが改心します。 10장에서는 하나님을 경외하는 이방인인 고넬료가 등장을 합니다. そして10章では神を敬う異邦人であったコルネリウスが登場します。 그리고는 이방인들에게까지도 성령이 임하게 되죠. そして異邦人にも聖霊が臨みました。 11장에서는 스데반의 일로 흩어진 자들이 안디옥까지 이르러 본격적인 이방 선교의 전초 기지가 세워지게 됩니다. また11章ではステパノのことによって散らされた者たちがアンティオケまで行って、そして本格的に異邦人宣教の前哨基地となります。 12장에서 야고보의 순교가 있고요. 12章ではヤコブの殉教。 사도들 중에 첫 순교자였죠. 使徒の中の初めての殉教者でした。 그리고 베드로의 투옥 그리고 탈출이 있습니다. そしてペテロの投獄と脱出。 자고 있는 거 발로 깨워서 천사가 끌고 나가죠. 寝ているペテロを天使が蹴って、そして外に連れ出しました。 자, 그리고 12장에 또 헤롯의 죽음이 있습니다. そしてヘロデの死。 13장 이후로 마지막 장까지는 이제 바울의 1, 2, 3차 전도 여행을 통한 땅끝 선교가 진행이 됩니다. そして13章以降、そして最後まではパウロの宣教、第一次宣教、第二次宣教、第三次宣教、その伝道旅程を通して地の果てまでの宣教が進行されます。 그래서 이제 지금도 계속 진행 중인 것입니다. それは今も引き続き 결국 사도행전 1장에서 예수님 하신 그 말씀의 성취를 나타내고 있는 게 이 사도행전의 전체 흐름인 것이죠. 結局使徒の働き1章でイエス様がおっしゃったことが成就されるのがこの使徒の働きなんです。 자, 오늘 사무엘 학원복음화 제목을 성령의 하타라키 행전, 성령 행전이라고 정했습니다. 今日、3月学院福音科のテーマを聖霊の働きとしました。 자, 사도행전 13장 2절로 4절을 읽어보겠습니다. 使徒の働き13章2節から4節を読みます。彼らが主を礼拝し断食していると、聖霊が、さあ私のためにバルナバとサウロを性別して、私が召した働きに就かせなさいと言われた。そこで彼らは断食して祈り、二人の上に手を置いてから送り出した。二人は聖霊によって送り出され、セレウキアに下り、そこからキプロスに向けて船出し。사도행전의 또 다른 별칭이 성령행전입니다. 使徒の働きのもう一つの別名は聖霊行伝です。 성령님은 누구십니까? 聖霊様は誰でしょうか？ 하나님이시죠? 神です。 성령 하나님께서 사도들을 통하여 일하시며 교회를 세우시고 또 복음을 증거하고 계신 것을
기록하고 있는 것이 이 성령 행전인 것입니다. 聖霊である神様が人たちを通して働かれ、また教会を建て、そして福音を証ししておられること、それを記録したことがこの聖霊行伝です。 다시 한번 말씀드립니다. もう一度言います。 사도행전의 주인공은 사람이 아니라 성령 하나님이십니다. この使徒行伝、使徒の働きの主人公は人ではなく聖霊なる神様です。 사람의 행위나 그들이 발휘한 믿음이나 결단, 인내 등이 주제가 되어서는 안 됩니다. だから人の行いや、そして彼らが発揮した信仰、決断、忍耐などが主体となってはいけません。 다른 성경들도 마찬가지입니다. 他の聖書も同じです。 그러므로 렘넌트 7명을 볼 때에도 그들이 무엇을 했는가가 아니라 하나님께서 그 시대마다 하나님이 준비하신 자들을 통해 어떻게 구원 역사를 이루어 가셨는가에 초점을 맞춰야 되죠. だから、7人のレムナントを見ても、彼らが何をしたのかではなくて、神様がその時代時代ごとに、神様が準備された者たちを通して、どのように救いの働きを成していかれるのか。 그리고 메시아, 그리스도 언약을 어떻게 성취해 가시는가를 볼 수 있어야 합니다. またメシア、キリストの契約をどのように成就していかれるのか、それを見なければならない。 성경 속의 인물들을 본받으려 한다면 이 성경은 한낱 위인전에 지나지 않게 됩니다. 私たちが聖書の中の人物を見習おうとするならば、聖書は他の偉人伝と同じようなものです。 예수님만이 충성된 증인이십니다. イエス様だけが忠誠な、確かな証人。 예. 그리고 순종의 본을 보이신 분도 예수 그리스도밖에 없으십니다. そして従順の学びをされました。従順を学び。 성령께 붙들리어 복음 증거의 삶을 살면서 맡게 되는 방황, 길막힘, 핍박, 갈등, 위기 속에서 聖霊に捕まって福音を証しする生き方をする中で、その中で受けるその迷いとか道が塞がれること、そして迫害、葛藤の中、葛藤、そういう危機の中で 예수님이 먼저 사신 자기 부인과 십자가의 삶을 살아내야 합니다. イエス様が先に行かれた自分を否むこと、そして十字架の道を行かれたこと。 그래서 예수님이 충성된 증인이시며 본을 보이신 자, 순종의 본을 보이신 자라는 것입니다. だからイエス様が確かな証人であり、そして苦しみによって従順を学んだものだということです。 예수님께서 먼저 고난과 환난, 핍박을 당하셨습니다. イエス様が先に苦難と患難と迫害を受けられました。 세상으로부터 미움과 배척을 당하셨습니다. そしてこの世から嫌がらせと、そして敵としてそのような扱いをされたんです。 만왕의 왕이시며 창조주이신 그 분이 王の中の王である創造主である彼が 능력으로 세상을 싹 다 뒤집어 엎으실 수 있으셨는데도 불구하고 その方が道からによって全てこの世をひっくり返すこともできるのに 그렇게 하지 않으셨습니다. そのようになさらなかった。 십자가 앞에서도 얼마든지 그 십자가를 뽑아들고 로마의 군인들과 제사장들, 유대인들을 쳐 죽이실 수 있으셨습니다. 十字架の前でも、十字架をこう引っこ抜いてローマの軍人たちや祭司たち、ユダヤ人たちを殺すこともできました。 그러나 그렇게 하지 않으셨습니다. だけどそのようになさらなかったんです。 아버지 하나님의 뜻을 위해 기꺼이 십자가를 지셨습니다. 父である神の御心を成し遂げるために十字架にかかりました。 여러분, 다 예수님을 믿는 자들이죠. 皆さんすべてイエス様を信じているものです。 예수 그리스도와 위드, 임마누엘, 원네스 된 자들이시라면서요. イエス・キリストと共にウィズ、インマヌエル・ワンネスになった者たちです。
예수님을 따르며 세계 복음화할 제자들이시라면서요. イエス様に倣って世界福音化する者たち。 그런데 왜 예수님이 하신 말씀에는 귀를 기울이지 않으십니까? だけどなぜイエス様がおっしゃったことには耳を傾けないんでしょうか。 왜 예수님이 사신 삶에는 관심이 없고 그분의 삶을 본받으려 하지는 않으시냐는 말입니다. なぜイエス様が生きたその生き様には関心がなく、その生き様を習おうとしないんでしょうか。 나를 따르려거든 자기를 부인하고 자기 십자가를 지고 날마다 따르라 말씀하셨습니다. ルカの福音書9章23節に、誰でも私についていきたいと思うなら、自分を捨て日々自分の十字架を追って私に従ってきなさいとおっしゃいました。 날마다예요, 날마다. 日々と言っています。 날마다 십자가 지고 죽으라는 겁니다. 日々十字架を背負って死になさいと言っているんです。 예수님보다 앞서려는 나를 죽이라는 거예요. イエス様より先に行こうとする私を殺しなさいということです。 성령의 인도와 역사보다 내 의지를 앞세우려는 것들을 죽이라는 것입니다. 聖霊の導きと働きの前に行こうとする私を殺しなさいということです。 요한복음 20장 21절에서는요. ヨハネの福音書20章21節には、イエスは再び彼らに言われた。平安があなた方にあるように、父が私を使わされたように、私もあなた方を使わします。 하나님 아버지께서 예수님을 세상에 보내신 것 같이 뭐 하라고 보내셨다는 것이었죠? 父が私を使わされたようにどうしろということでしょうか。 십자가 지라고 十字架を背負いなさいと言っているんです。 대속물로 드려질 양으로 죽으라고 そして身代わりとなった羊として死になさいと。 그것처럼 예수님께서도 우리를 세상에 보내신다는 것입니다. そのようにイエス様も私たちをこの世に放り投げると言っているんです。 마태복음 10장 16절 マタイの福音書10章16節 우리를 보내심이 양을 이리 가운데 보낸가 같다고 합니다. いいですか、私は狼の中に羊を送り出すようにしてと言っています。あなた方を使わします。 기도, 학업, 전도 300% 전문성 갖추면 이리한테 이길 수 있어요? 皆さん、祈りと学業と伝道 300% の専門性を持っていれば、狼に勝つことができるでしょうか。 우리도 똑같이 이리한테 잡혀 먹히라고 보내신다는 것입니다. 私たちも同じように狼の中に行って狼に食べられるように、そのようにすると言っているんです。 계시록 11장에도 가면 모든 성도들의 대표가 되는 두 증인이 나옵니다. ヨハネの黙示録11章に行きますと、すべての信徒の代表となる証人2人が出てきます。 그들이 세상으로부터 죽임을 당해요. その者たちはこの世から殺されます。 길 한복판에 버려졌는데 그 시체를 보고 많은 사람들이 비웃습니다. その道端に捨てられたその死体を見てたくさんの人が嘲笑いました。 그러나 때가 되니까 하나님이 그들을 다시 일으키시고 그 웃던 자들을 멸망시키시는 것입니다. だけど時が経った時に神様はその人たちを起こして、そしてその嘲笑った者を滅ぼしました。 그렇게 예수님의 삶을 똑같이 살아낸 자들이 사도들이었습니다. そのようにイエス様の生き方と同じように生きた者たちが使徒たちであり、 그리고 히브리서 11장의 인물들이었습니다. ヘブライ書11章の人たちでした。 오늘은 학원 복음화의 말씀을 전달하려기보다는요. 今日は学院福音化のメッセージを伝えるというよりは、 정말 우리가 하나님 앞에 진실되게 나를 점검하는 시간을 갖고자 하는 마음으로 말씀을 드리는 것입니다. 本当に神様の御前で私たちを本当に真実に立ててみる、そのような時間であると思います。 제가 박종혁 선교사님과 목사님과 이런 주제로 이번에는 이렇게 이야기를 합시다 라고 의논을 해본 적이 한 번도 없어요. 私はこのメッセージを準備するときにいつもパク先生とこのような内容をしましょうと言ってお互いに相談することは一つもありません。 학원 복음화라는 텍스트는 똑같이 보겠지만 もちろん学院福音化のメッセージは同じように見ますが、 그러나 말씀을 준비할 때에는
제각각 성령의 인도 따라 준비를 한다고요. だけど、この御言葉を準備するときは、各自、精霊の導きによって準備をします。 그러나 항상 느낍니다. だけど、いつも思うことです。 하나님이 또 마음을 갖게 하시는구나. 神様が本当に心を一つにしてくださるんだな。 끝으로 다시 한번 당부의 말씀을 드립니다. 皆さんに最後にお願いをしたいと思います。 하나님의 복음을 사람의 복음으로 변질시키지 마시기 바라고 神のこの福音を人の福音として変質しないように。 또 하나님의 복음과 사람의 복음을 분별하는 지혜가 있으시기를 기도합니다. また、神の福音と人の福音を分別する知恵がありますように。 사도행전 로마서 1장에 가보면요. ローマ書1章に行きますと、 바울이 하나님의 복음을 위하여 택정함을 입은 종이다라고 표현을 합니다. パウロが 하나님의 복음을 위하여. 神の福音のために選ばれたしもべというところがあります。 왜 굳이 복음 앞에다가 하나님의 복음이라는 수식어를 붙였겠습니까? なぜその福音の前に神のという言葉をつけたのでしょうか。 고린도 전후서나 갈라디아에서 이야기하는 것처럼 사람의 복음들이 너무 많이 교회 안에 들어와 있기 때문에 그렇습니다. 第一コリント、第二コリント、またガラテヤ書にあるように、教会の中に人の福音がとてもはびこっているからです。 하나님의 복음을 위해 택정함을 입은 저와 여러분이 되기를 원합니다. 神の福音のために選ばれた私たちとなりますように。 이번 달 학원 복음화의 말씀은 사도행전 13장부터 19장까지입니다. 今月の学院福音化のメッセージは、使徒の働き13章から19章までです。 성경에 기록된 내용을 렘넌트들과 함께 그냥 천천히 쭉 읽어 가시면서 聖書に記されている内容をレムナントたちと一つ一つ読んでいきながら、 그 속에 들어있는 하나님의 하신 일들을 함께 나누며 포럼하게 되시기를 바랍니다. その中にある神がなさったことを、分かち合う時間となりますように。 사도행전, 성령행전. 使徒の働きは聖霊行伝です。以上です。